জমিনরে ফালাই ফালাইয়া ডরায়, যে জমিনো তুমি নাচি নাচিয়া দিয়া ডরায়, এই জমিনে কাইল কিয়ামতর ময়দানো তুমার বিরুদ্ধে সাক্ষী দিবো রে ভাই। আমার ভাই অকল, আমার দোস্ত অকল, আর বুজুর্গ অকল, আল্লাহ তাবারাকা ওয়া তাআলায় ফরমাইতরা, আমার জমিনো তুমিতাইন নাচি নাচি আটিও না, আমার জমিনো তুমিতাইন ফালাই ফালাই আটিও না। এই জমিন ইখান আমি আল্লায় তুমাতানরে দান করছি, এই জমিনর উপরে ভালা ব্যবহার করিয়া জমিনো আটে, কিয়ামতর ময়দানো এই মাটিয়ে তুমার পক্ষে সাক্ষী দিবো রে ভাই। আর এই মাটির উপরে যে জাগার মধ্যে বাদ খাম জমিনো, যে জাগার মধ্যে যে মাটির উপরে উবাইয়া তুমি করবায় রে ভাই, এই মাটিয়ে কাইল কিয়ামতর ময়দানো তুমার বিপরীত সাক্ষী দিবো। এক গাছর তলে যুদি গুনার কাম জমিনো করিয়া যাও, কাইল কিয়ামতর ময়দানো এই গাছরে আল্লায় সাক্ষী বানাইয়া তুমার আমারে জাহান্নামি বানাইবা রে ভাই। আমার ভাই অকল, আমার দোস্ত অকল, আর বুজুর্গ অকল, বালিগ অইছি মান থাকিয়া আইজ পর্যন্ত একত ভাইয়ে চিন্তা করলাম নি, আমরা দুনিয়ার জমিনো কত মিছা মাত জমিনো মাতিয়ার, কত বা পরর শেকায়েত জমিনো করিয়ার, মন চাই মতো জমিনো চলিয়ার, একবারও আমার চিন্তার না, আমি দিন একদিন আল্লাহ রাব্বুল আলামিনর সামনে গিয়া হাজির অইতে লাগবো, আল্লাহর সামনে গিয়া এই জীবনর হিসাব দেওয়া লাগবো। যতক্ষণ পর্যন্ত আল্লাহর জাতর কসম খাইয়া কইয়ার, কাইল কিয়ামতর ময়দানো এই জীবনর হিসাব না দিয়া আল্লাহর সামনে গিয়া কাইল কিয়ামতর ময়দানো কুনু বেটে এবং বেটিয়ে বিন্দু মাত্র পাও সরানি সম্ভব অইতো নায়। আমার ভাই অকল, আমার দোস্ত অকল, আর বুজুর্গ অকল, একবার চিন্তার ফিকির লাগাও। জনাব নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইতরা, কাইল কিয়ামতর ময়দানো চাইর কিবা তো পাঁচ প্রশ্নর জবাব না দিয়া কুনু বেটা এবং বেটি আল্লাহর সামনে থাকিয়া, আল্লাহর কসম খাইয়া কইয়ার, সামনে থাকি পাও, সামান্য পরিমাণ পাও হরানি সম্ভব অইতো নায় রে ভাই। যে সূর্য 13 লক্ষ গুণ উপরে থাকার বাদেও এই সূর্যর তলে যাবার বাদে আমরা গরম জারতাম পারিয়ার না রে ভাই। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। দুরূদ শরীফ পড়উক্কা। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। ওয়া সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। ওয়া সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আমার ভাই অকল, আমার দোস্ত অকল, আর বুজুর্গ অকল, আমি কওয়াত আছলাম, আমি আয়াতে কারিমা তিলাওয়াত করছি, কাইল কিয়ামতর ময়দানো চাইর কিবা তো পাঁচ প্রশ্নর জবাব না দিয়া কুনু বেটে এবং বেটি আল্লাহর সামনে থাকিয়া বিন্দু মাত্র পাও হরানি সম্ভব অইতো নায়। এই দিন অলা অবস্থা অইবো রে ভাই। আল্লাহ তাবারাকা ওয়া তাআলায় কোরআনে করিমর মধ্যে ফরমাইতরা, এই দিন অলা অবস্থা অইবো, আপনার ফুয়ায় বাপরে চিনতো নায়, ফুরিয়ে মারে চিনতো নায়। এক নেকি লইয়া আল্লাহর এক বন্দা, আল্লাহর এক বন্দা কাইল কিয়ামতর ময়দানো এক নেকি লাগিয়া আটকিবো। আল্লাহর বন্দা দৌড়াই দৌড়াইয়া গিয়া তার আব্বাজানর গেছে গিয়া কইবো, "আব্বাজান, আপনে মাথার ঘাম পাওত ফালাইয়া, মাথার ঘাম পাওত ফালাইয়া আমারে খাবাইলায়, বড় আতআলা, বড় পাওআলা জমিনো বানাইলায়। ও আব্বাজান, আমি একটা নেকি লাগি আমি আটকিছি। ও আব্বাজান, আপনার ফুয়া হিসাবে আমি খুঁজিয়ার, আপনে একটা নেকি দিয়া আমারে সাহায্য করো।" ও ভাই, তুমার মায়ার ফুয়ারে উঠিয়া বাবায় কইবা, "আমি তুমারে চিনি না, আমি তুমারে চিনি না।" আল্লাহ তাবারাকা ওয়া তাআলায় কোরআনে কারীমর মধ্যে ফরমাইতরা, আল্লাহ তাবারাকা ওয়া তাআলায় ফরমাইতরা, "ইয়াউমা ইয়াফিরুল মারউ মিন আখিহি ওয়া উম্মিহি ওয়া সাহিবাতিহি ওয়া বানিহি।" ও ভাই, বাপ ভাইয়ে ভাইরে চিনতো নায়, মায় ফুয়ারে চিনতা নায়, আপনার বাপে আপনার ফুয়ারে চিনতা নায়। কিয়ামতর ময়দানো কেউ কেউরর নাই। আল্লাহর বন্দায় কান্দিতে কান্দিতে মার গেছে যাইবো, গিয়া কইবো, "আম্মা জান, আমি হাশরর ময়দানো একটা নেকি লাগি আমি আটকিছি, আমারে তুমি সাহায্য করো চাইন, ও আম্মা জান।" মায় উঠিয়া কইবা, "ও বাবা, তুমারে আমি চিনি না।" ও ভাই, কুটুম গেছ থাকি লইয়া, ভাই বন্ধু থাকি লইয়া, দুনিয়ার কত মানষর গেছে আল্লাহর বন্দা যাইবো, কিন্তু ভাই, কুনু মানষে হাশরর ময়দানো একটা নেকি দিয়া কুনু মানষরে কেউ সাহায্য করতো নায়। আমার ভাই অকল, আমার দোস্ত অকল, আর বুজুর্গ অকল, এই দিন অলা অবস্থা অইবো কিয়ামতর পাক মুহূর্তে। আল্লাহ তাবারাকা ওয়া তাআলায় 17 পারার মধ্যে ফরমাইতরা, يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم। কিয়ামতর আগ মুহূর্তে অলা অবস্থা অইবো রে ভাই, আল্লাহ তাবারাকা ওয়া তাআলা ফরমাইতরা, يا أيها الناس اتقوا, হে মানুষ অকল, তুমরার আল্লারে তুমরা ডরাও, তুমরার প্রভুরে তুমরা ডরাও, তুমরার খালিক আর মালিকরে তুমরা ডরাও। তুমরার সামনে অলা এক ভয়ঙ্কর